야, 남의 인생 깜빡이도 안 켜고 끼어들어와가지고 참 뻔뻔하네. 어? 아니 어떻게 내가 당신을 믿고 이 일을 합니까? 차라리 전요한이랑 손잡고 큰 돈을 벌지. 지금 그게 무슨 말씀입니까? 국정원이나 전요한이나 다 똑같은 짓 하는 거 아니야? 사람 뒤통수 쳐가지고 이용이나 해먹고. 그럴 바에야 나는 차라리 돈이 되는 쪽을 선택하겠다 이 말이야. 최창원 씨가 국익이 중요한 것처럼 전 사익이 중요한 사람입니다.